వెల్కమ్ టు ఏబిఎన్ దిక్సూచి. గత 20 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీకాం కంప్యూటర్స్, బీఎస్సీ ఫుడ్ టెక్నాలజీ, బీఎస్సీ ఫుడ్ న్యూట్రిషన్ కోర్సులలో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థలో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాలలో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీ, కార్పొరేట్ హాస్పిటల్స్, ఫుడ్ ఇండస్ట్రీస్, ఫార్మాస్యూటికల్ ఇండస్ట్రీస్, గవర్నమెంట్ మరియు ప్రైవేట్ సంస్థల్లో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్నంలోని ద్వారకానగర్ మరియు సాగర్ నగర్లో, హైదరాబాద్లోని ఆర్టీసీ క్రాస్ రోడ్స్, రామ్ నగర్, మియాపూర్, శేరిలింగంపల్లిలో 5 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తుంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్తు ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు మన దగ్గర ఉన్నారు. వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, ఇన్ఫ్రాస్ట్రక్చర్లను ఏవీ రూపంలో చూద్దాం. ఏవీ ప్లీజ్. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood. I chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers.
Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place, at the right time, and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management. Vishakhapatnam, Rishikonda, Hyderabad. Right. Hello, sir. Welcome to our studio. Thank you, Andy. Right. BSc Food and Nutrition, అదే విధంగా BBA లో టాప్ ర్యాంక్స్ వచ్చిందని విన్నాము. అసలు ఆ సక్సెస్ గురించి చెప్పండి, ఎలా సాధ్యమైంది సార్? డెఫినెట్గా హార్డ్ వర్క్ ఆఫ్ ద స్టూడెంట్స్ అండి. ఫస్ట్ ఎప్పుడు కూడా మా స్టూడెంట్స్ హార్డ్ వర్క్ చేయకపోతే ఈ రిజల్ట్స్ రావండి. దాంతోపాటు స్టూడెంట్స్ హార్డ్ వర్క్తో పాటు ఆ మోటివేషన్ ఫ్యాక్టర్ అనమాట, ఎవరు ఇస్తున్నారు ఏంటి, ఆ కాలేజ్ తరపు నుంచి మేనేజ్మెంట్ ఎలా సపోర్ట్ చేస్తుంది స్టూడెంట్స్ని, అలాగే ఫ్యాకల్టీ మెంబర్స్ ఎలా సపోర్ట్ చేస్తున్నారు అన్నది చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుందండి స్టూడెంట్స్ సక్సెస్ దాంట్లో. సో ఈ మూడు కాంబినేషన్స్ డెఫినెట్గా స్టూడెంట్స్ని ఒక అగ్రస్థానంలో నిలబెడతాయండి. మాకు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్లో, అలాగే బీబీఏలో, అలాగే హోటల్ మేనేజ్మెంట్లో, అలాగే బీకామ్ కంప్యూటర్స్లో, ఈ నాలుగు మేము రన్ చేసే నాలుగు కోర్సెస్లో కూడా స్టూడెంట్ యూనివర్సిటీ టాపర్స్గా అంటే 1-3 ర్యాంక్స్, ఆల్మోస్ట్ అందరూ స్టూడెంట్స్కి అన్ని గ్రూప్స్లో నుంచి కూడా 1-3 ర్యాంక్స్ యూనివర్సిటీ టాపర్స్గా, అలాగే డిస్టిక్ టాపర్స్గా మా స్టూడెంట్స్ ఉంటాం. మాకు చాలా గర్వకారణంగా ఉందండి. ఇది 23 రిజల్ట్, అలాగే 24 రిజల్ట్ కూడా చాలా వరకు వచ్చినాయి. దాంట్లో కూడా మా స్టూడెంట్స్ చాలా టాపర్స్గా ఉన్నారు, హోటల్ మేనేజ్మెంట్లో కానీ, బీఎస్సీలో కానీ, అలాగే బీబీఏలో కానీ, బీకామ్లో కానీ. ఈ సక్సెస్ ఇలాగే స్టూడెంట్స్ బాగా కంటిన్యూ చేస్తారని చెప్పి మేము అనుకుంటున్నాము. ఈ ర్యాంకర్సే కాదండి, మిగతా స్టూడెంట్స్ కూడా ఎవరైతే ఉన్నారో వాళ్ళకు కూడా చాలా చాలా మంచి పర్సంటేజెస్ వచ్చినాయి. 80% అబౌవ్ డిగ్రీలో 80% అబౌవ్ వస్తామన్నది చాలా కష్టసాధ్యం అనమాట. బట్ మోస్ట్ ఆఫ్ ద స్టూడెంట్స్కి 80% అబౌవ్ అండ్ 100% పాస్ పర్సంటేజ్ ఉంటాం అన్నది చాలా గర్వకారణం అండి. ఇది డెఫినెట్గా స్టూడెంట్స్ యొక్క హార్డ్ వర్క్ అండి. రైట్, కాల్ ఉన్నారు, మాట్లాడదాం సార్. శివసాయి గారు, మీ డౌట్ ఏంటో అడగండి. సార్ నమస్తే అండి. నమస్తే శివసాయి గారు. సార్ నా పేరు శివసాయి అండి, బై ప్రొఫెషన్ నేను ఒక టీచర్, సోషల్ సైన్స్ టీచ్ చేస్తాను. ఓకే అండి. మా అమ్మాయిని బీబీఏ జాయిన్ చేయాలని నాకు చాలా ఇంట్రెస్ట్ అండి. కాకపోతే ఇప్పుడు బీబీఏ అంతా ఏఐసిటీ అప్రూవ్ గా ఉండాలి అంటున్నారు కదా, సో మనం టీచర్స్ బీబీఏ ఏఐసిటీ అప్రూవ్ ఏనండి? చాలా మంచి క్వశ్చన్ అడిగారండి శివసాయి గారు. అంటే అకాడమిక్ ఇయర్ 2024 నుంచి బీబీఏ అంటే ఎంబీఏ ఎలాగో బీబీఏని కూడా ఏఐసిటీ అప్రూవల్ కాలేజెస్గా మార్చాలి అని చెప్పి సెంట్రల్ గవర్నమెంట్ ఒక రెజల్యూషన్ తీసుకొచ్చారండి. సో కాకపోతే ఏంటంటే కంట్రీ మొత్తం మీద కొన్ని వేల లక్షల కాలేజెస్, డిగ్రీ కాలేజెస్ ఉంటాయి. వీటిల్లో బీబీఏ అన్నది చాలా కాలేజెస్ ఆఫర్ చేస్తున్నాయి, కొన్ని లక్షల కాలేజెస్ ఆఫర్ చేస్తున్నాయి. అన్నీ ఒకేసారి కన్వర్ట్ చేయటం ఇంపాసిబుల్ అన్న టాస్క్ అని చెప్పి సో స్టేట్ గవర్నమెంట్స్కి అది వదిలేశారనమాట. సో స్టేట్ గవర్నమెంట్స్ కూడా ఏం చేశారంటే ఆంధ్రప్రదేశ్ గవర్నమెంట్ కానీ తెలంగాణ గవర్నమెంట్ కానీ
త్రీ ఇయర్స్ టైం ఇచ్చారండి ప్రతి కాలేజీకి మెల్లగా కన్వర్ట్ చేసుకోమని చెప్పి. సో మనం ఏం చేసామంటే ఆంధ్రప్రదేశ్లో అంటే విశాఖపట్నం ఉన్న మన రెండు డిగ్రీ కాలేజెస్ ఆల్రెడీ ఏఐసిటి కింద అంటే 24 అకాడమిక్ ఇయర్కే మనం కన్వర్ట్ చేయడం జరిగింది. 25 అకాడమిక్ ఇయర్లో హైదరాబాద్లో ఉన్న కాలేజెస్ కూడా ఏఐసిటి కింద అప్రూవ్ కన్వర్ట్ చేయడం జరుగుతుందండి. సో చాలా వాల్యుబుల్ క్వశ్చన్ అడిగారు, ఏఐసిటి అప్రూవల్ కింద బీబీఏ కోర్సెస్ రన్ చేయాలి అని చెప్పి సెంట్రల్ గవర్నమెంట్ ఇవ్వటం రూల్ ఇవ్వటం అన్నది కరెక్టే. సో ఆల్రెడీ మనకి విశాఖపట్నం కాలేజెస్ అన్ని అయిపోయినాయి, హైదరాబాద్ కాలేజ్ కూడా ఎట్ టు బి అండి, డెఫినెట్గా నెక్స్ట్ ఇయర్ అయిపోతాయి అండి. రైట్, మరొక కాల్ ఉన్నారండి. విజయ గారు మీ డౌట్ ఏంటో అడగండి. హలో, నమస్తే విజయ గారు. అదేండి, మా బాబు బిఎస్సి ఎంఎస్ కంప్యూటర్స్ చేశాడు. ఓకే అండి. 2018-19 టైంలో. ఓకే. అప్పటి నుండి వేరే కోచింగ్కి వెళ్ళాడు. బాగా ఇప్పుడు ఇంట్రెస్ట్ ఏంటంటే హోటల్ మేనేజ్మెంట్ మీద ఇంట్రెస్ట్ ఉంది. ఓకే. ఏదైనా అవకాశం ఉందా అంటే తాను మామూలుగా కొన్ని కొన్ని క్యాటరింగ్లు అవి చేయడం గట్రా నేర్చుకున్నాడు అనమాట, దాని మీద ఇంట్రెస్ట్ ఉంది కదా అనేసి మిమ్మల్ని కనుక్కుందామని. డెఫినెట్ గా అండి. విజయ గారు, బాబు వయసు ఎంత ఉంటుందండి? బాబు వయసు 97 అండి. 97 బాగున్నా అండి. ఓకేనండి. ఈజ్ అరౌండ్ 97 అంటే తనకి 27-28 ఇయర్స్ ఉంది కాబట్టి పెద్ద ఇబ్బంది ఏమి లేదండి. డెఫినెట్గా బాబు ఇక్కడ ఎంబీఏ ప్రోగ్రామ్ చేయొచ్చు, ఎందుకంటే ఇంజనీరింగ్ అయిపోయింది కాబట్టి. సో ఎంబీఏ ప్రోగ్రామ్ ఏంటంటే హోటల్ మేనేజ్మెంట్లోనే ఎంబీఏ ప్రోగ్రామ్. ఇది మన తెలుగు రాష్ట్రాల్లో విశాఖపట్నంలో కానీ హైదరాబాద్లో కానీ మన కాలేజ్ ఒక్కటే ఆఫర్ చేస్తుందండి. గత 14 సంవత్సరాలుగా ఆఫర్ చేయడం జరుగుతుంది ఎంబీఏ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం ప్రోగ్రామ్. ఈ ప్రోగ్రామ్ చదవటం మూలంగా చాలా బ్రహ్మాండమైన ఉద్యోగాలు అంటే మన దేశంలోనే కాదండి విదేశాల్లో కూడా ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయి. బాబును ఒకసారి ఇమీడియట్గా కాలేజ్కి వచ్చి అడ్మిషన్ ప్రాసెస్ అది చూసుకోమని చెప్పండి. వెంటనే కాలేజ్ అంటే మనకి డిఫరెంట్ లొకేషన్స్ ఉన్నాయి, విశాఖపట్నంలో ఉన్నాయి, అలాగే హైదరాబాద్లో 3 కాలేజీలు ఉన్నాయి కాబట్టి ఎక్కడ తనకి ఇష్టపడతాడో ఎక్కడ తను లొకేషన్ ప్రకారం ఎక్కడ నచ్చుద్దో తను అక్కడ అడ్మిషన్ తీసుకోవచ్చు. ఆగస్ట్ 3 వీక్ నుంచి క్లాసెస్ స్టార్ట్ అయిపోతాయి కాబట్టి ఈ లోపు అడ్మిషన్ ప్రాసెస్ కంప్లీట్ చేసుకోమండి. డెఫినెట్గా చాలా మంచి భవిష్యత్తు ఉంటుందండి హోటల్ మేనేజ్మెంట్ చదివిన పిల్లలకి, దాంట్లో మీరు వరీ అవ్వాల్సిన ఇదే లేదండి. రైట్, మరో కాల్ ఉన్నారండి. అర్చన గారు మీ డౌట్ ఏంటో అడగండి. గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ అర్చన గారు. సార్, బీబీఏ బిహెచ్ఎం స్పెషలైజేషన్స్ డిఫరెంట్ ఏంటి సార్, అండ్ ఎలాంటి సెక్టర్స్ లో ఇంటర్న్షిప్ ప్రొవైడ్ చేస్తారు? ఓకే, బీబీఏ బిజినెస్ అనలిటిక్స్ అడిగారు మీరు? అవును సార్. ఓకే, బీబీఏ జనరల్ బీబీఏలో వచ్చి హెచ్ఆర్ ఫైనాన్స్ మార్కెటింగ్ అనే స్పెషలైజేషన్స్ ఉంటాయమ్మా. దాంతోపాటు మిగతా మేనేజ్మెంట్ సబ్జెక్ట్స్ టోటల్గా 36 మేనేజ్మెంట్ సబ్జెక్ట్స్ ఉంటాయి. అదే బిజినెస్ అనాలిటిక్స్ అయితే కనుక బిజినెస్ అనాలిటిక్స్లో ఏంటంటే కొంచెం సాఫ్ట్వేర్కి సంబంధించి కంప్యూటర్ సైడ్కి సంబంధించి కూడా సబ్జెక్ట్స్ కొంచెం యాడ్ అయ్యి ఉంటాయి. దాంతోపాటు మేనేజ్మెంట్ సబ్జెక్ట్స్ కూడా ఉంటాయన్నమాట. సో ఈ ఇక్కడ ఏంటంటే ఫైనాన్స్ హెచ్ఆర్ మార్కెటింగ్ స్పెషలైజేషన్ చేస్తే ఇక్కడ సాఫ్ట్వేర్ లేపు అంటే టెక్నాలజీ వైపు మీకు స్పెషలైజేషన్స్ చేస్తారు. ఒక్కసారి sun.edu.in వెబ్సైట్లోకి వెళ్తే మీకు కంప్లీట్ 36 సబ్జెక్ట్స్ బీబీఏ జనరల్లో ఏ ఉంటాయి, బీబీఏ బిజినెస్ అనలిటిక్స్లో సబ్జెక్ట్స్ ఏ ఉంటాయి అనేది కూడా మీకు చాలా క్లియర్ కట్గా మీకు సబ్జెక్ట్స్ అన్నీ ఉంటాయి అన్నమాట మొత్తం 6 సెమిస్టర్ సంబంధించి. ఇకపోతే ఇంటర్న్షిప్స్ ఏంటంటే మీకు సెకండ్ సెమిస్టర్ నుంచే టోటల్గా 5 సెమిస్టర్లు ఇంటర్న్షిప్స్ చేస్తారు, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, సిక్స్త్. అలా చేసే సెమిస్టర్స్ మీరు ఇప్పుడు ఏదైతే స్పెషలైజేషన్ తీసుకుంటారో, మీరు ఫర్ ఎగ్జాంపుల్ జనరల్ బీబీఏ తీసుకుని హెచ్ఆర్ ఫైనాన్స్ మార్కెటింగ్లో మీరు ఇంట్రెస్ట్ చూపిస్తున్నారంటే కనుక ఆ రిలేటెడ్ ఆర్గనైజేషన్స్లో ఇప్పిస్తాం. అదే బీబీఏ బిజినెస్ అనాలిటిక్స్ తీసుకుంటే కనుక సాఫ్ట్వేర్ సైడ్, ఐటీ సెక్టర్ సైడ్ మీకు ఇంటర్న్షిప్స్ ఇవ్వడం జరుగుతుంది అనమాట. సో ఇలాగా మీకు ఎక్కడైతే మీకు ఇంట్రెస్ట్ ఉందో, ఏ స్పెషలైజేషన్ అయితే మీరు తీసుకుంటున్నారో ఆ ఇంట్రెస్ట్ని బట్టి ఆ స్పెషలైజేషన్ బట్టి మీకు ఇంటర్న్షిప్స్ ఉంటాయి. ద గ్రేట్ థింగ్ ఇన్ ఇంటర్న్షిప్స్ ఏంటంటే మీకు స్కిల్స్ డెవలప్ అవ్వటమే కాకుండా మీకు మంచి ఎక్స్పోజర్ ఎక్స్పీరియన్స్ రావటమే కాకుండా మీకు చాలా మంచి స్టైఫండ్ కూడా వచ్చే అవకాశం ఉందండి. సో స్టైఫండ్ కూడా 15,000 నుంచి 25,000 రూపీస్ స్టైఫండ్ మంత్లీ స్టైఫండ్ వస్తుంది. అంటే ఆల్మోస్ట్ మీరు వర్క్ చేసే ఈ 2.5 ఇయర్స్లోనే మీరు దగ్గరగా 1.5 లాక్ నుంచి 2.5 లాక్స్ దాకా మీరు సంపాదించే అవకాశం ఉంటుందండి. రైట్, ఒక చిన్న బ్రేక్ తీసుకుందామండి. ఏమి ఉంది చెప్పండి. నమస్తే సార్. నమస్తే బాబు గారు. సార్, నాది శివపాలెం అండి. బాబుది ఎంటర్ప్రైజింగ్ సార్. ఓకే అండి. వర్కల్ మేనేజ్మెంట్ చేయాలని కోరుకుంది సార్. ఓకే అండి. అయితే అది ఆ మా వాడికి సముద్ర షిప్ లో చేయాలని ఉంది సార్. షిప్ లో చేయాలి అలాగే అవుతుంది సార్? తప్పకుండా అండి.
ఇవాళ రోజున హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి ఎయిర్లైన్స్ అంటే ఏరోప్లేన్స్లో అలాగే ఎయిర్పోర్ట్స్లో షిప్స్లో ఉద్యోగాలు చాలా ఎక్కువ వస్తున్నాయండి. మీకు డెఫినెట్గా ఉద్యోగాలు వస్తాం కాదండి, మేమే ఇప్పించడం జరుగుద్ది కోర్స్ కంప్లీట్ అయిపోయినాక. డెఫినెట్గా ఇంట్రెస్ట్ ఉన్న పిల్లల్ని అసలు ఆపొద్దండి, బాగా ఎంకరేజ్ చేయండి. హోటల్ మేనేజ్మెంట్ ఎస్పెషలీ ఇంట్రెస్ట్ ఉండాలండి ఈ కోర్స్ చేయాలి అంటే, దాని మీద బాగా అవగాహన రావాలి, అలాగే స్కిల్స్ కూడా బాగా డెవలప్ చేసుకోవాలి. సో మాలాంటి కాలేజీలో జాయిన్ చేస్తే కనుక డెఫినెట్గా బాబుకి చాలా మంచి భవిష్యత్తు ఉంటుంది. మీకు ఎక్కడైతే ఉద్యోగం కావాలనుకుంటున్నాడో బాబుకి అక్కడే ఉద్యోగం ఇప్పించడం జరుగుద్ది. డెఫినెట్గా చాలా మంచి జీతాలు కూడా ఉంటాయండి, షిప్స్లో జీతాలు వస్తే, షిప్స్లో కనుక జాబ్స్ వస్తే జీతాలు స్టార్టింగే 1,00,000 రూపాయలు పైనే జీతాలు ఉంటాయండి నెలకి. అదే సంవత్సరానికి అయితే కనుక 15,00,000 రూపాయల దాకా వచ్చే అవకాశాలు ఉంటాయండి. రైట్, మరో కాల్ ఉన్నారండి. రాజు గారు, మీ డౌట్ ఏంటో అడగండి. సార్ నమస్తే సార్, నేను గుంటూరు నుంచి మాట్లాడుతున్నాను సార్. చెప్పండి రాజు గారు. సార్ ఏంటి సార్, పాప వచ్చేసి బిఎస్సీ అగ్రికల్చర్ సార్. ఓకే అండి. తనకి ఇంకా నెక్స్ట్ ఫైనల్ ఇయర్ అయిపోయిన తర్వాత ఈ ఫర్దర్ కాలేజ్ న్యూట్రిషన్ అని ఫుడ్ టెక్నాలజీ అయిపోయింది అంతా ఉంటుంది సార్. యాక్చువల్గా ఇప్పుడు పాప ఆల్రెడీ బీఎస్సీ అగ్రికల్చర్ డిగ్రీ అయిపోయింది కాబట్టి మళ్ళీ బీఎస్సీ ఫుడ్ టెక్నాలజీ కానీ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ మళ్ళీ డిగ్రీ ప్రోగ్రామ్స్ అండి. మా దగ్గర మాస్టర్స్ ప్రోగ్రామ్స్ మేము ఆఫర్ చేయట్లేదు. సో మళ్ళీ డిగ్రీ అంటే డ్యువల్ డిగ్రీ చేయాలనుకుంటే మాత్రం తప్పకుండా చేయొచ్చండి. సో పాపకి ఏంటంటే ఈజీ కూడా అవుద్ది, అగ్రికల్చర్ ఆల్రెడీ బీఎస్సీలో చదువుతుంది చదివింది కాబట్టి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ బీఎస్సీ ఫుడ్ టెక్నాలజీ రెండింటిలో ఏదైనా ఈజీ అవుద్ది. కాకపోతే లైన్ మారిపోతుంది అనమాట, అంటే తనకు వచ్చే జాబ్స్ సెక్టర్స్ ఇంకా వైడ్ చాలా ఎక్కువగా రేంజ్ ఓపెన్ అవుద్ది. ప్లస్ తనకి కార్పొరేట్ లైఫ్ స్టైల్లోకి వచ్చే అవకాశాలు చాలా ఎక్కువ ఉన్నాయి, అంటే ఫార్మస్యూటికల్ కంపెనీస్, కార్పొరేట్ హాస్పిటల్స్, ఫుడ్ ఇండస్ట్రీస్, అలాగే హెల్త్ సెంటర్స్, వెల్నెస్ సెంటర్స్, ఇలా వీటిలో జాబ్స్ వస్తాయి. అలాగే కొంతకాలం ఒక 4-5 సంవత్సరాలు వర్క్ చేసినాక మంచి ఎక్స్పీరియన్స్ వచ్చినాక తను ఓన్గా క్లినిక్ కూడా పెట్టుకుని ఒక డాక్టర్ గారు ఎలా ప్రాక్టీస్ చేస్తారో అలా డైటిక్స్ న్యూట్రిషన్స్ అవుతుంది కాబట్టి పాప దాని మీద తను ప్రాక్టీస్ కూడా చేయొచ్చండి. ఇవాళ రోజున ఎంబీబీఎస్ చేసిన డాక్టర్ గారికి ఎంత సొసైటీలో పేరు ప్రఖ్యాతులు సంపాదిస్తున్నారో, ఫైనాన్షియల్ స్టేటస్ సంపాదిస్తున్నారో అంత ఈక్వల్గా వచ్చే అవకాశాలు కూడా పిల్లలకు ఉన్నాయండి. సో బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ బీఎస్సీ ఫుడ్ టెక్నాలజీ కానీ రెండు ప్రోగ్రామ్స్ చాలా మంచి ప్రోగ్రామ్స్, ఎస్పెషలీ బైపీసీ నుంచి బ్యాక్గ్రౌండ్ నుంచి వచ్చిన పిల్లలకి. సో పాప ఆల్రెడీ డిగ్రీ అయిపోయింది అంటున్నారు కాబట్టి డెఫినెట్గా మళ్ళీ డిగ్రీ చేయొచ్చండి. రైట్, మరో కాల్ ఉన్నారండి. గౌరీ గారు, మీ డౌట్ ఏంటో అడగండి. నమస్తే మేడం. నమస్తే గౌరీ గారు. ఇప్పుడు సార్ నమస్తే సార్, బాబు బీటెక్ అయిపోయిందండి. ఓకే అండి. సో అంటే ఇయర్ కాదు, కిందటి సంవత్సరం అయిపోయింది సార్ బాబుకి. ఓకే అండి. బట్ జాబ్స్ ట్రై చేస్తున్నాడు కానీ ఎక్కడ రావట్లేదండి. ఓకే. సో ఏమైనా మనకి ఇదేమైనా హెల్ప్ అవుతుందా సార్? ఎంబీఏ హోటల్ మేనేజ్మెంట్ ఏమైనా, మీరు అబ్రాడ్ వెళ్ళాలండి చాలా, వాడికి చాలా ఇష్టం. డెఫినెట్గా అండి, అంటే మేము ఎంబీఏ హోటల్ మేనేజ్మెంట్ ఆఫర్ చేస్తాం అని చెప్పి ఎంబీఏ హోటల్ మేనేజ్మెంట్ చదివితే గ్యారంటీగా అమెరికా కానీ ఆస్ట్రేలియా కానీ లేకపోతే యూరోపియన్ కంట్రీస్ కానీ పంపించేస్తాం అని చెప్పడం అతిశయోక్తి అవుద్దండి. మీరే ఒకసారి చెక్ చేసుకోండి, లాస్ట్ 3 ఇయర్స్లో అంటే 2022, 2023, 2024 ఈ 3 సంవత్సరాల్లో విదేశాలకి ఉద్యోగాల కోసం అంటే ఉద్యోగం వచ్చింది అని చెప్పి ఉద్యోగాల మీద వెళ్ళిన వాళ్ళు ఏ కోర్స్ చేసి ఎక్కువ వెళ్ళారో ఒకసారి స్టాటిస్టిక్స్ తీసుకోండి. మీకు అన్నింటిలోకి అత్యంత శాతం వెళ్ళింది, more than 35% హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలండి. అంటే ఇవాళ రోజున హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి అంత డిమాండ్ ఉంది. కంప్యూటర్ సైన్స్ చేసిన పిల్లల కంటే కూడా, ఎంబీఏ చేసిన పిల్లల కంటే కూడా, మెడిసిన్ చేసిన పిల్లల కంటే కూడా, అంటే ఏ చదువు చదివిన పిల్లల కంటే కూడా అత్యధికంగా వెళ్ళింది హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలేనండి. విదేశాల్లో ఉద్యోగ అవకాశాలు చాలా ఎక్కువ ఉన్నాయి. ఇలా అంటే ఫారెన్ వెళ్ళి సెటిల్ అవ్వాలి అనుకున్న వాళ్ళకి హోటల్ మేనేజ్మెంట్ అన్నది చాలా చాలా మంచి కోర్స్ అండి. కాకపోతే అక్కడికి వెళ్ళి నేను వేరే ఉద్యోగం చేయాలి, హోటల్ మేనేజ్మెంట్ ఓన్లీ నేను అక్కడికి వెళ్తానికి అంటే విదేశాలకు వెళ్తానికి నాకు ఉపయోగపడుతుంది అనుకుంటే మాత్రం మీరు అనవసరంగా అంటే కొంచెం డబ్బు వృధా చేసుకున్న వాళ్ళు అవుతారు, అలాగే సమయం కూడా వృధా చేసుకున్న వాళ్ళు అవుతారండి. ఇది చదవాలి అంటే ప్యాషన్ ఉండాలి అండి, హోటల్ మేనేజ్మెంట్ చదవాలి అంటే ఇష్టం ఉండాలి, ప్లస్ ఫారెన్ వెళ్ళాలని ఇంట్రెస్ట్ ఉంటే మాత్రం డెఫినెట్గా మీకు ఇది ఉపయోగపడుతుంది. కానీ ఓన్లీ ఫారెన్ వెళ్తానికి హోటల్ మేనేజ్మెంట్ చదివితే అంత ఉపయోగపడుద్ది, మీకు ఫ్యూచర్కి మీకు భవిష్యత్తుకి ఉపయోగపడుద్ది అని నేనైతే అనుకోనండి. రైట్, కుమార్ ఒక కాల్ ఉన్నారండి. రఘు గారు, ఏ కోర్స్ గురించి తెలుసుకోవాలనుకుంటున్నారు? హలో రఘు గారు, నమస్తే అండి. సార్ నమస్తే. సార్ నమస్తే రఘు గారు. మా దగ్గర అబ్బాయి ఇంటర్మీడియట్
ఇంటర్మీడియట్ తప్పకుండా అండి. బీబీఏ ఇస్ ఫ్యాంటాస్టిక్ ప్రోగ్రామ్ అండి. బీబీఏ అంటే బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్. అంటే ఈ బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ లో పిల్లలు చదివేది కోర్ సబ్జెక్ట్స్ మీకు ఫైనాన్స్, హెచ్ఆర్, మార్కెటింగ్ అండి. అంటే మీరు మీరు బాబుకి స్టూడెంట్కి అంకుల్ అవుతానంటున్నారు కాబట్టి మీకు ఆల్రెడీ ఎక్స్పీరియన్స్ ఉంటుంది. మీరు ఏదో ఒక కంపెనీలో ఉద్యోగం చేస్తూ ఉంటారు, ఆ కంపెనీలో మీకు హెచ్ఆర్ డిపార్ట్మెంటు, మార్కెటింగ్ డిపార్ట్మెంటు, ఫైనాన్స్ డిపార్ట్మెంటు అన్నది ఉందా లేదా, లేకుంటే మీ స్నేహితులు ఉద్యోగం చేసే సంస్థల్లో. అంటే ఈ మూడు డిపార్ట్మెంట్స్ లేకుండా అసలు ఏ సంస్థ ఉండదండి. అంటే ఎలాంటి ఇండస్ట్రీ కానీ, ఎలాంటి ఆర్గనైజేషన్ కానీ, ఎలాంటి సాఫ్ట్వేర్ కంపెనీ కానీ, ఈవెన్ హోటల్స్ కానీ, అంటే మీకు ఒక ఒక కంపెనీ స్టార్ట్ చేయాలంటే ఈ మూడు అన్నది చాలా ఇంపార్టెంట్ రోల్ ప్లే చేసే ఆర్గనైజేషన్స్లో ఉండే ఇవ్వండి. సో ఈ మూడు లేకుండా ఎక్కడ ఉండవు కాబట్టి ఈ మూడు చదివిన పిల్లలు ఎక్కడైనా ఏ ఇండస్ట్రీ అయినా ఉద్యోగం వచ్చే అవకాశాలు ఉంది. దీంట్లోనే మీకు స్పెషలైజేషన్స్ ఉంటాయి, అంటే బిజినెస్ అనలిటిక్స్ అని కానీ, ట్రావెల్ అండ్ టూరిజం కానీ. అంటే పిల్లలు స్పెసిఫిక్గా నేను సాఫ్ట్వేర్ ఇండస్ట్రీలోనే ఉద్యోగం చేయాలి, లేకపోతే నేను ఒక ఐటీ కంపెనీలో ఉద్యోగం చేయాలి అనుకున్న వాళ్ళు బిజినెస్ అనలిటిక్స్ చేస్తే చాలా బాగుంటుంది. లేదు నేను ఒక ట్రావెల్ అండ్ టూరిజం అంటే మంచి ట్రావెల్ కంపెనీలో ఆర్గనైజ్ చేయాలి, ఎయిర్లైన్స్లో చేయాలి, లేకపోతే షిప్స్ క్రూజ్ లైన్స్లో ఉద్యోగాలు చేయాలి, లేకపోతే నేను ప్రపంచం అంతా తిరుగుతూ నేను ఎంజాయ్ చేస్తూ ఉద్యోగాలు చేయాలి అనుకున్న పిల్లలకి బీబీఏ ట్రావెల్ అండ్ టూరిజం చాలా బాగుంటుందండి. సో ఈ స్పెషలైజేషన్ బట్టి, స్టూడెంట్ యొక్క యాటిట్యూడ్ని బట్టి మన కోర్స్ ఎంచుకుంటే చాలా బాగుంటుందండి. సో బాబును ఒకసారి మన 5 డిగ్రీ కాలేజీల్లో ఏదో ఒక డిగ్రీ కాలేజ్ని వచ్చి కలవమని చెప్పండి. హెడ్స్ని కానీ కౌన్సిలర్స్ కానీ డెఫినెట్గా కౌన్సిలింగ్ అది ఇస్తారు. బాబుకి ఏ కోర్స్ సూట్ అవుతుందో కూడా డెఫినెట్గా చెప్తారండి. రైట్, మరో కాల్ ఉన్నారండి. నాగేశ్వర రెడ్డి గారు, మీ డౌట్ ఏంటో అడగండి. హలో, నాగేశ్వర రెడ్డి గారు నమస్తే అండి. నమస్తే సార్, చెప్పండి. మా బాబాది బైపీసీ అయిపోయిందండి, లాంగ్ టర్మ్ పంపించినాము. ఓకే, హలో చెప్పండి చెప్పండి సార్. నాగేశ్వర గారు, మా పాపది బైపీసీ అయిపోయిందండి, లాంగ్ టర్మ్ పంపించాము. ఓకే అండి. నీట్ లో ఆల్ ఇండియా ర్యాంకు 8 లక్షలు వచ్చింది. ఓకే అండి. ఇప్పుడు ఎక్కడ పంపించాలని మాకు అర్థం కాకుండా సార్. సార్ ఇలాగ చాలా కన్ఫ్యూజన్లో ఉంటారు సార్, పేరెంట్స్ ఉంటారు, స్టూడెంట్స్ ఉంటారు. ఇప్పుడు నీట్ అంటే చాలామంది కొన్ని లక్షల మంది రాస్తారండి. దాంట్లో ఏంటంటే మీకు మెడిసిన్లో సీట్స్ కానీ, అగ్రికల్చర్లో కానీ, ఫార్మసీలో కానీ, ఇలా బీఎస్సీకి సంబంధించిన సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న అంటే ఓన్లీ అంటే ఎంట్రన్స్ రాసిన పిల్లలకి సంబంధించినంత లక్ష మంది రాస్తే, ఫర్ ఎగ్జాంపుల్, దాంట్లో 30% సీట్లు మాత్రమే ఉంటాయి. దాంట్లో కూడా కొంతమంది పిల్లలకి కొన్ని ప్రదేశాలు దూరం అని, కొన్ని కాలేజీలు నచ్చలేదని చెప్పి చాయిస్లు కూడా ఉండి అక్కడ కూడా డ్రాప్ అవుతారు. బట్ డెఫినెట్గా ఏంటంటే మీరు ఎక్కడ కంగారు పడాల్సిందేం లేదండి. మనకి ర్యాంక్ రాకపోతే వీళ్ళేదో చదువు సరిగ్గా చదవలేదని కానీ, లేకపోతే వీళ్ళ మీద మనం వీళ్ళ ఫ్యూచర్లో చదివించకూడదని కానీ ఎక్కడ పెట్టుకోవద్దండి. కాంపిటీషన్ ఎక్కువ ఉండటం మూలంగా, ఎక్కువ మంది పిల్లలు రాయటం మూలంగా, సైన్స్ బ్యాక్గ్రౌండ్ నుంచి ఎక్కువ మంది పిల్లలు పాస్ అవుట్ అయ్యి బ్రహ్మాండంగా చదువుకుంటారు కాబట్టి పిల్లలకి అంత తొందరగా ర్యాంక్స్ రావు, అంత తొందరగా సీట్స్ రావు. సో ర్యాంక్స్ రానాలని ఏం చేయాలి, ఆల్టర్నేట్ కోర్సెస్ ఏంటి, వాళ్ళకి ఇష్టమైన కోర్సెస్ ఏంటి, వాళ్ళ అభిరుచికి తగ్గట్టు ఏ కోర్స్ చేస్తే బాగుంటుంది అని మనం యాజ్ ఎ పేరెంట్స్ మనం కూడా సొసైటీలో మార్కెట్లో చూడాల్సిన అవసరం ఉందండి. అలాగా చూసినప్పుడు మీకు ఫుడ్ అండ్ న్యూట్రిషన్ కానీ, లేకపోతే ఫుడ్ టెక్నాలజీ కానీ కోర్సెస్ మేము సన్ ఇంటర్నేషనల్ ఆఫర్ చేస్తుందండి. విశాఖపట్నంలో 2 డిగ్రీ కాలేజీల్లోను, హైదరాబాద్లో 3 డిగ్రీ కాలేజీలో ఈ కోర్సులు మీ పాపకి బ్రహ్మాండంగా ఉంటాయని నేను చెప్పగలుగుతాను. ఎందుకు అంటే చాలామంది సైన్స్ బ్యాక్గ్రౌండ్ పిల్లలు ఫస్ట్ ఏం వాళ్ళకి మెడిసిన్ చేయాలని, సో మెడిసిన్లో సీట్ రాకపోతే తర్వాత వేరే కోర్సెస్కి వెళ్దాం అనుకుంటారు. కానీ మెడిసిన్ చేయకుండానే డాక్టర్లలాగా సొసైటీకి సర్వీస్ చేయాలి అనుకుంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, బీఎస్సీ ఫుడ్ టెక్నాలజీ ఆల్టర్నేట్ కోర్సెస్ అని నేను చెప్పగలను. ఎందుకంటే వీళ్ళకి కార్పొరేట్ హాస్పిటల్స్లో, ఫార్మస్యూటికల్ కంపెనీస్లో, ఫుడ్ ఇండస్ట్రీస్లో, హెల్త్ సెంటర్స్లో, వెల్నెస్ సెంటర్స్లో ఉద్యోగాలు వస్తాయి. మేము కూడా ఆ ఉద్యోగాలు కూడా మేమే ఇప్పిస్తాం. అలాగే సెకండ్ సెమిస్టర్ నుంచే ఇంటర్న్షిప్స్ చేస్తారు కాబట్టి అక్కడ ఎక్కడైతే వాళ్ళకి ఉద్యోగాలు కావాలనుకుంటున్నారో అక్కడే వాళ్ళకి ఇంటర్న్షిప్స్ చేస్తారు కాబట్టి ఉద్యోగాలు కూడా 100% వస్తాయండి. ఇంటర్న్షిప్ చేసేటప్పుడు కొంచెం స్టైఫండ్ తక్కువ ఉండొచ్చు కానీ జీతాలు అంటే ఉద్యోగం వచ్చినాక మాత్రం శాలరీస్ మాత్రం చాలా బాగుంటాయండి. సంవత్సరానికి 2.5 లక్షల నుంచి 3 లక్షలు స్టార్టింగ్ శాలరీస్ ఉంటాయి. ఒక విధంగా చెప్పాలంటే 6 లక్షలు 7 లక్షల రూపాయలు జీతాలు వచ్చిన ఆశ్చర్యపడక్కర్లేదండి. స్టూడెంట్ వేరియేషన్ ఎలా ఉంటుందో శాలరీస్లో కూడా అలాంటి వేరియేషన్ ఉంటుందండి. రైట్, చాలా మంది కాలర్స్ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో జాయిన్ అవ్వడానికి చాలా ఇంట్రెస్ట్ చూపిస్తున్నారు. సో అసలు అడ్మిషన్ ప్రాసెస్ ఎలా ఉంటుంది సార్?
డెఫినెట్గా స్టూడెంట్ ఏంటంటే మా కాలేజీలో జాయిన్ అవ్వాలి అనుకుంటే పేరెంట్స్తో కలిసి కాలేజీకి రావాల్సిన అవసరం ఉందండి. పేరెంట్స్ కొంచెం అనుకూలంగా ఉంటుంది కాబట్టి హాలిడేస్ రోజు కానీ సండేస్ కూడా మా కాలేజ్ ఓపెన్ చేసి ఉంటుంది అడ్మిషన్స్ టైంలో ఎస్పెషలీ. ఎందుకు అంటే కాలేజీకి రావాలి పేరెంట్స్తో రావాలంటే మా ప్రోగ్రామ్స్ అన్నీ ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్స్ అండి. పిల్లలు చదువుకునేటప్పుడే అట్ ద ఏజ్ ఆఫ్ 16, 17, 18 మా దగ్గరకు వచ్చి డిగ్రీ జాయిన్ అవుతారు, లేదంటే 20, 21 ఇయర్స్లో ఎంబీఏ జాయిన్ అవుతారు. ఈ పిల్లలందరూ కూడా చదువుకుంటూ వర్క్ చేస్తారండి. అంటే చదువుకుంటూ ఎందుకు వర్క్ చేయాలి అన్నది చాలా పెద్ద డెఫినేషన్ అండి. ఇట్స్ అంటే దీన్ని ఎక్స్ప్లెయిన్ చేయడానికి చాలా టైం పట్టుంది కాబట్టి పేరెంట్స్ స్టూడెంట్ ఇద్దరికి కలిపి ఎక్స్ప్లెయిన్ చేయాల్సిన అవసరం ఉంది. చదువుకునేటప్పుడు ఉద్యోగం చేయడం మూలంగా వాళ్ళకి ఉపయోగాలు ఏంటి, చదువుకునేటప్పుడు ఉద్యోగం చేస్తే వాళ్ళకి ఎలాంటి స్కిల్స్ డెవలప్ అవుతాయి, ఎలాంటి సర్టిఫికేషన్ వస్తుంది, ఎలాంటి అంటే ఎక్స్పోజర్ వస్తుంది, ఎలాంటి స్టైఫండ్ వస్తుంది, ఇవన్నీ తెలుసుకోవాల్సిన అవసరం ఉంది. అలాగే అంటే 6 అవర్స్ కాలేజీలో ఉంటే ఒక 4 to 5 అవర్స్ మళ్ళీ వెళ్ళి ఇండస్ట్రీకి వెళ్ళి వర్క్ చేయాలి అంటే టోటల్గా 10 to 12 అవర్స్ ఆ స్టూడెంట్కి ఆ సీరియస్నెస్ ఉందా లేదా, అంత స్టామినా ఉందా లేదా, అంత మెంటల్ స్ట్రెంత్ ఉందా లేదా, అవన్నీ కూడా తెలుసుకోవాల్సిన అవసరం ఉంది. కాబట్టి మా ప్రతి క్యాంపస్ హెడ్ ఆ వచ్చిన స్టూడెంట్తోనూ పేరెంట్తోనూ ఒకసారి అతని ఫ్యూచర్ అతని యొక్క హిస్టరీని క్రాస్ చెక్ చేసుకుని అతని బ్యాక్గ్రౌండ్ క్రాస్ చెక్ చేసుకుని అతని అటెండెన్స్ ఇంతకుముందు ఎలా మెయింటైన్ చేశాడు, అటెండెన్స్ మన దగ్గర ఎలా మెయింటైన్ చేయగలుగుతాడు, ఇవన్నీ బేజీర్ వేసుకుని అప్పుడు అడ్మిషన్ ఇవ్వడం జరుగుతుందండి. సో వాకిన్ వస్తే అడ్మిషన్ తీసుకోవచ్చు, బట్ ఈ అడ్మిషన్ తీసుకునే ముందు కాలేజ్కి వచ్చే మధ్యలో ఏంటంటే ఈ ప్రాసెస్ అన్నది చేయాల్సిన అవసరం ఉంటుంది. రైట్, థ్యాంక్ యూ సార్. హోటల్ మేనేజ్మెంట్ అంటే ఇతరత్ర కోర్సుల గురించి తెలియజేసినాను. థ్యాంక్ యూ సో మచ్ అండి. ఇది ఇవాళ ఏబిఎన్ దిక్సూచి. కీప్ వాచింగ్ ఏబిఎన్.